สวัสดีครับพี่น้อง เอา เบิ่งพี่น้องออกมาหลังบ้าน มาพ้ออันผักเกษตรฝรั่งกลุ่มนี้ค่ะพี่น้อง ยอดอวบๆ ทั้งนั้นเลยค่ะ เบิ่ง จูลี่พอดีต้มมัน สิเฮ็ดต้มยำค่ะพี่น้อง ต้มยำไก่ไว้ถ้าซดน้ำเที่ยงนี้จักถ้วยเนาะค่ะเนาะพี่น้อง จูลี่เลยว่าสิพาพี่น้องออกไปเอาเห็ดอยู่ข้างบ้านที่เหลือถิ่มไว้จากคลิปก่อนหน้านี้ค่ะพี่น้อง ย่างออกมามาพ้อผักเกษตรฝรั่งอีกแล้วค่ะพี่น้อง เบิ่งดูล่ะ หลังบ้านนี่ยอดอวบๆ เลยค่ะ กลุ่มนี่ เนี่ย เดี๋ยวต้องค่อยกลับมาเก็บเนาะค่ะเนาะ เดี๋ยวไปเอาเห็ดนำกันค่ะ ไปเอาเห็ดซะก่อน จั่งค่อยกลับมาเก็บพี่น้อง ไป ตามมาเลยค่ะ ยอดอวบหลาย สะออนหลายค่ะ พุ้นน่ะ ไปพี่น้องไป ไปเอาเห็ดที่เหลือเบิ่งดูมันสิยังอยู่บ่ ตามมาค่ะ เอาพี่น้อง ละเบิ่งดูล่ะค่ะ มาพ้อเห็ดมะลาวเฉยเลย นั่นพี่น้องต้นพุ้นเด้อค่ะ นั่น นี่ต้นงิ้วป่าค่ะ งิ้วป่า ย่างมาว่าสิไปเอาเห็ดนางรม มาพ้อเห็ดมะลาวพี่น้อง เบิ่งดูล่ะ อู้ ดอกนี่งามค่ะพี่น้อง งามหลายดอกนี่ ขาวๆ อวบๆ อวบคือเจ้าของช่องอีกแล้ว นั่น นึกว่ามันเบิดแล้ว บ่ทันได้เบิดติล่ะ นี่มันที่เป็นกวงๆ อยู่ค่ะพี่น้อง เอาโชคดีอีกแล้ว เอาค้อนตามมานำคือเก่า กะค้อนมาละเนาะพี่น้องเนาะ ว่าสิไปเก็บเห็ดนางรมกะค้อนมานำนี่ละ ดอกนี่ย่างงามเลยพี่น้องเอ้ย พวกเนี่ย เบิ่งดูมีอีกอยู่บ่ รอนี่ นึกว่ามันเมิดแล้ว นึกว่ามันบ่ขึ้นแล้ว มาสร้างเป็นแท้บัดเนี่ย ปกติต้นนี้มันขึ้นอยู่เด้อค่ะ มันเคยขึ้นอยู่ จูลี่เคยเก็บอยู่ แต่ว่าปีนี้หัวก็เห็นนี่แหละค่ะ ปกติก็เก็บอยู่ค่ะ ต้นนี้ก็ได้ โอ้ เมื่อย บ่ทันได้เห็นอีกดอกค่ะ ไปซะนะ ย่างต่อ นี่ ต้นนี้ ต้นใหญ่กันล่ะค่ะ ต้นใหญ่ใหญ่ ต้นงิ้วป่า เมื่อย ไปไป บัดนี้ หม้อต้มยำเฮาเดือดถ่าแล้วพี่น้อง ไปเอาเห็ดนางรมเฮา บ่ได้พาเลาะหาเห็ดอันมะลาวดอกค่ะพี่น้อง เพราะว่าจูลี่สิมาเอาเห็ดนางรม แล้วก็หม้อต้มยำอะฟดลวงๆ ถ่าอยู่เนาะค่ะ เดี๋ยวน้ำมันสิแห้งก่อน โอ้ย เมื่อยพี่น้อง ฟ้าวย่าง แม่นหยังดอก ใกล้สิฮอดแล้วล่ะค่ะ พี่น้อง เบิ่งดูยังให้เฮาเก็บบ่ ที่จ่งไว้นะพี่น้อง นั่น ได้อยู่ค่ะ ได้อยู่ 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 ความแซ่บ นี่ คือค่ะพี่น้อง คือ โอ้ย เมื่อย กำลังอ่อนๆ ค่ะพี่น้อง อุ้ย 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 เหีย เดี๋ยวจูลี่สิเก็บดอกค่ะ มันเหี่ยวนึงหั่นนะ เห็ดนางรม เห็ดนางฟ้า เห็ดนางรมเพิ่นเอิ้นกันพี่น้อง เด็ดยากอยู่ เอา บ่เห็น โทษค่ะ เก็บเอาสดๆ เนาะพี่น้อง หมู่นี้ก็เริ่มใหญ่แล้ว ที่จุลี่ให้เบิ่งงวดก่อนน่ะ นั่น เอา เดี๋ยวจะฟ้าวค่ะ เบิ่ง เดี๋ยว เห็นบ่บัดนี้พี่น้อง เอา แบบนี้ แบบนี้ โอ้ย พอได้ใส่ต้มยำ ต้มยำถ้วยหนึ่งพี่น้อง อุ้ย บ่เห็น โอ้ย โทษค่ะ นั่น เดี๋ยวไปล้างเอา เดี๋ยวค่อยไปล้างอยู่บ้าน อู้ ดอกนี่ดอกใหญ่ เห็นบ่น้อ หว่างหนึ่งหั้นนะพี่น้อง ได้ยินเสียง เสียงหยังบัดนี้พี่น้อง นี่มาจาดกันเด้อ แล่นหนี ลืมตาเห็ดเด้ เอา นี่ เอา เฟิร์น เฟิร์น มอด มอด เฟิร์น ปุ้นโชคดีเทิง ได้ฮอดเห็ดมะลาวค่ะ จุลี่บ่ได้พาเลาะเบิ่งเห็ดมะลาวเด้อค่ะ เพราะว่านี่ที่ฟ้าวมาเอาอันนี้ล่ะ ฟ้าวมาเอาเห็ดนางฟ้านี่ไปใส่ เอา จุลี่เหยียบอันดอกหนึ่งหั่น ที่มันหล่นน่ะพี่น้อง นี่ ลืมคาวไป หัวก็เก็บ จุลี่ฟ้าวมาเอา นี่ล่ะเห็ดนางรม เห็ดนางฟ้านี่ล่ะค่ะ เดี๋ยวไปใส่ต้มยำ ต้มไก่ไว้จั่งที่ให้เบิ่งหนึ่งหั่นล่ะค่ะ สิมาเอาไปฟ้าว สิฟ้าวมาเอาไปใส่ ได้จักถ้วยหนึ่งน้อยๆ ก็เอาดอก นี่ก็พออิ่ม นั่น หมดแล้วล่ะค่ะ สุดคอนนี่ เหลืออยู่หน่อยๆ นึง น้อยเดียว น้อยๆ อยู่ดอกค่ะ แต่มันก็สิขึ้นอีกอยู่พี่น้อง เพราะว่ายามเขาเนาะค่ะ ช่วงนี้ ส่วนทางพุ้นเด้ เป็นจั่งใดส่วนทางพุ้น ส่วนทางพุ้นก็ขึ้น ส่วนทางพุ้นก็พอเอาแล้ว นั่น ส่วนทางนี้ก็ได้ ส่วนทางนี้ก็พอได้ พอได้ เอาซะนะ ไหนๆ มาแล้วก็เก็บนำกันนี่ล่ะ อ้าว พอแล้วพี่น้อง พอแล้ว พุ้นก็กำลังขึ้นค่ะ ขาวๆ พุ้นพี่น้อง เห็นบ่เนาะค่ะเนาะ นั่น ดอกก็ขึ้นหนึ่งดอกค่ะ น้อยๆ อยู่ ขอนไม้อันชนิดเดียวกันค่ะ ไป เดี๋ยวแกง หม้อน้ำแกงมันสิ เดี๋ยวหม้อน้ำแกงมันสินั่นก่อนพี่น้อง มันสิแห้งก่อน ไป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  มื้อลุนจั่งมาเอาใหม่ เดี๋ยว ได้เกินแกงพุ้นละเนี่ยพี่น้อง พอแล้ว ย่างกลับค่ะ โชคหมานเทิงมื้อนี้ ได้เทิงมะลาว ได้เทิงอันเห็ดนางลมนางฟ้า เพิ่นเอิ้นน่ะพี่น้อง ได้สองอย่างเลยมื้อนี้ ฮอดพ้อผักเกษตรป่า โอ้ บ่แม่นผักเกษตร ผักเกษตรฝรั่งอีกต่างหาก กับผักเกษตรป่านั่นแหละค่ะ อันเดียวกัน สำหรับคลิปนี้ก็สิเอาไว้เท่านี้แหละเนาะพี่น้องเนาะ เดี๋ยวไว้พ้อกันใหม่คลิปหน้าค่ะ ขอบคุณทุกเม้น ทุกไลค์ ทุกซับสไครบ์เด้อค่ะพี่น้อง พ้อกันใหม่คลิปหน้า สวัสดีค่ะ บ๊ายบาย ไปแล้วค่ะ หม้อต้มยำมันสิแห้งก่อนพี่น้อง เนาะค่ะเนาะ ไปละ บ๊ายบาย ลืมให้เบิ่ง นี่เด้พี่น้อง โชคหมานอยู่ ไปค่ะ บ๊ายบาย